ఇంజిన్ ఆయిల్ని తనిఖీ చేయడం మరియు దానిని మార్చడం. ఇన్స్పెక్షన్ అండ్ రిప్లేస్మెంట్ ఆఫ్ ఇంజిన్ ఆయిల్. ఇంజిన్ ఇంధన సహాయంతో రసాయన శక్తిని యాంత్రిక శక్తిగా మారుస్తుంది. ఈ ప్రక్రియలో ఇంజిన్ కనీసం 800 నుండి 1000 RPM వేగంతో తిరుగుతుంది. అంటే ఇంజిన్ నిమిషానికి 800 నుండి 1000 సార్లు తిరుగుతుంది. దీనివల్ల ఏర్పడే రాపిడి ఇంజిన్ లోహ భాగాలను దెబ్బతీస్తుంది. ఇంజిన్ ఆయిల్ ద్రవ రూపంలో ఉంటుంది. దానిని ఇంజిన్లో ఘర్షణను తగ్గించడానికి ఉపయోగిస్తారు. రండి, ఈరోజు మనం ఇంజిన్లోని ఆయిల్ని తనిఖీ చేద్దాము మరియు పాడైన ఆయిల్ని మార్చుదాం. దీనికోసం మనకు ఈ పరికరాలు అవసరం: సాకెట్ స్పానర్, స్క్రూ డ్రైవర్, టీ స్పానర్, కాంబినేషన్ ఫ్లేయర్, లాంగ్ నోస్ ఫ్లేయర్, ఫన్నెల్, ఇంజిన్ ఆయిల్, ఆయిల్ ఫిల్టర్ మరియు ఓ రింగ్, ట్రే, కాటన్ వేస్ట్. ఇంజిన్ ఆయిల్ పాడైపోయిందని మీకు ఎలా తెలుస్తుంది? సాధారణంగా వాహనం మైలేజ్ 2500 నుండి 3000 కిలోమీటర్లు పూర్తయిన తర్వాత ఆయిల్ని మారుస్తారు. వెహికల్ సర్వీస్ మాన్యువల్లో రాసిన కిలోమీటర్ లేదా నెల లేదా సంవత్సరం ప్రకారం కూడా ఆయిల్ మార్చబడుతుంది. ఒకవేళ ఆయిల్ స్నిగ్ధత లేకుంటే లేదా చాలా నల్లగా ఉంటే దానిని మార్చుతారు. ఈ వాహనం యొక్క ఆయిల్ వెహికల్ సర్వీస్ మాన్యువల్ ప్రకారం మార్చవలసి ఉంటుంది. ఆయిల్ ను ఎలా మార్చాలో చూద్దాం పదండి. ముందుగా వాహనాన్ని హైడ్రాలిక్ ర్యాంప్ పై మెయిన్ స్టాండ్ సహాయంతో పార్క్ చేసి ఇగ్నిషన్ స్విచ్ ఆఫ్ చేయండి. హైడ్రాలిక్ ర్యాంప్ సహాయంతో వాహనాన్ని పైకి లేపండి. వాహనం చల్లబడిందని నిర్ధారించుకోండి. కొంచెం సేపు ముందే వాహనం నడిపినట్లయితే ఇంజిన్ భాగాలు చాలా వేడిగా ఉంటాయి. ఇంజిన్ దిగువన ఆయిల్ నిల్వ ఉండే ప్రదేశాన్ని ఆయిల్ సంప్ అంటారు. ఇంజిన్లోని ఆయిల్ స్థాయిని చూడటానికి ఆయిల్ లెవెల్ ఇండికేటర్ లేదా ఆయిల్ లెవెల్ గేజ్ అంటే డిప్ స్టిక్ ఉపయోగించబడుతుంది. ఈ వాహనంలో ఇలా కనిపించే ఆయిల్ స్థాయిని కొలవడానికి మేము ఆయిల్ లెవెల్ ఇండికేటర్ని ఉపయోగిస్తాము. ఆయిల్ను స్థాయి సూచికపై రాసిన మాక్సిమం మరియు మినిమం లెవెల్ని చూడండి. మాక్సిమం అంటే గరిష్ట స్థాయి ఆయిల్ మరియు మినిమం అంటే కనిష్ట స్థాయి ఆయిల్. ఒకవేళ ఆయిల్ సంపులో ఆయిల్ కనిష్టంగా ఉంటే దానిని గరిష్ట స్థాయి వరకు నింపాలి. తనిఖీ చేయడానికి ఆయిల్ ఫిల్లింగ్ క్యాప్ని తెరిచి లోపలికి చూసి తరువాత ఆ క్యాప్ను పెట్టివేయండి. ముందుగా స్క్రూ డ్రైవర్ సహాయంతో ఎడమ వైపు బెల్లీ ప్యాన్ కవర్ను తీసివేసి ఆయిల్ ట్రేని డ్రైన్ బోల్ట్ కింద ఉంచండి. సాకెట్ స్పానర్ సహాయంతో ఆయిల్ సంప్ యొక్క డ్రైన్ బోల్ట్ను విప్పండి మరియు లాంగ్ నోస్ ఫ్లేయర్ సహాయంతో ట్రైనర్ను బయటికి తీయండి. ఆయిల్ని తీసివేసేటప్పుడు ఇంజిన్ చల్లగా ఉంటే 2 నిమిషాల పాటు వాహనాన్ని స్టార్ట్ చేయండి. ఇది ఇంజిన్ను కొంచెం వేడి చేస్తుంది మరియు మొత్తం ఇంజిన్ ఆయిల్ని తీసివేయడం సులభమవుతుంది. డ్రైన్ బోల్ట్ ద్వారా ఇంజిన్ ఆయిల్ ట్రేలో జమ చేయండి. ఇంజిన్ ఆయిల్ యొక్క జిగటతనాన్ని తనిఖీ చేయండి. స్ట్రైనర్ సంప్ ఆయిల్ నుండి దుమ్ము మరియు లోహ కణాలను తొలగించడానికి ఉద్దేశించబడింది. స్ట్రైనర్ మరియు డ్రైన్ బోల్ట్ను గుడ్డతో బాగా శుభ్రం చేయండి. స్క్రూ డ్రైవర్తో డ్రైన్ బోల్ట్ యొక్క ఓ రింగ్ తీసివేసి శుభ్రం చేయండి. బోల్ట్కి కొత్త ఓ రింగును పెట్టండి. శుభ్రం చేసిన స్ట్రైనర్ను పెట్టి సాకెట్ స్పానర్తో బోల్ట్ను బిగించండి. దానితో పాటు బోల్టులను కూడా శుభ్రం చేయండి. స్క్రూ డ్రైవర్ సహాయంతో కుడివైపు బెల్లీ ప్యాన్ కవర్ను పెట్టండి.
ఆయిల్ ఫిల్టర్ ఇంజిన్ ఆయిల్లోకి మురికి రాకుండా అడ్డుకుంటుంది మరియు శుభ్రంగా ఉంచుతుంది. దీనిని ఆంగ్లంలో కంటామినెంట్ అని పిలుస్తారు. లాంగ్ నోస్ ఫ్లేయర్ సహాయంతో ఇంజిన్ నుండి ఆయిల్ ఫిల్టర్ను తీయండి. శుభ్రమైన గుడ్డ సహాయంతో ఫిల్టర్ కేసింగ్ను శుభ్రం చేయండి. చూపిన విధంగా కొత్త ఆయిల్ ఫిల్టర్ను ఫిల్టర్ కేసింగ్లో ఉంచండి మరియు ఫిల్టర్ క్యాప్ను పెట్టి బోల్ట్ను టీ స్పానర్తో బిగించండి. ఫిల్టర్ క్యాప్ను శుభ్రం చేసి ఆయిల్ ట్రేని పక్కన పెట్టండి. గమనిక: ఇంజన్ ఆయిల్ను మార్చేటప్పుడు ఆయిల్ ఫిల్టర్ కూడా మార్చబడుతుంది. చూపిన విధంగా కాంబినేషన్ ఫ్లేయర్ మరియు గుడ్డ సహాయంతో ఆయిల్ ఫిల్లర్ క్యాప్ను తెరవండి. ఫిల్లర్ క్యాప్ దిగువన ఒక గుడ్డ సహాయంతో శుభ్రం చేయండి. ఇంజిన్ ఆయిల్ను ఆయిల్ ఫిల్లర్ క్యాప్ ద్వారా నెమ్మదిగా ఒక ఫెనల్ సహాయంతో నింపండి. ఫిల్లింగ్ ఇంజిన్ కేసింగ్ పై క్యాప్ ఫిట్ చేయండి. కాంబినేషన్ ఫ్లైయర్ మరియు గుడ్డ సహాయంతో బిగించండి. ఆయిల్ లెవెల్ ఇండికేటర్లో ఇంజిన్ ఆయిల్ స్థాయిని గమనించండి. గమనిక: ఆయిల్ని నింపుతున్నప్పుడు వెహికల్ సర్వీస్ మాన్యువల్ నుండి వాహనంలోని ఆయిల్ గ్రేడ్ మరియు సామర్థ్యాన్ని చెక్ చేసి తదనుగుణంగా ఆయిల్ని నింపండి. వాహనాన్ని స్టార్ట్ చేసి 2 నిమిషాల పాటు రన్నింగ్లో ఉంచండి. దీని కారణంగా ఆయిల్ ఇంజన్లోని అంతటా వ్యాపిస్తుంది. ఆయిల్ను లెవెల్ ఇండికేటర్ పై ఆయిల్ లెవెల్ని గమనించండి. ఆయిల్ లెవెల్ మాక్సిమం లెవెల్ కంటే తక్కువగా ఉంటే దానిని మాక్సిమం లెవెల్ వరకు నింపండి. దీనితో పాటు ఇంజిన్ నుండి ఆయిల్ ఎక్కడైనా లీక్ అవుతుందేమో తనిఖీ చేయండి. అది ఎక్కడా లీక్ కాకపోతే స్క్రూ డ్రైవర్ సహాయంతో ఎడమ మరియు కుడివైపు బెల్లీ ప్యాన్ కవర్ను పెట్టండి. ఉపయోగించిన పరికరాలన్నిటినీ శుభ్రం చేసి టూల్ ట్రాలీలో ఉంచండి. ఈ విధంగా ఇంజిన్ ఆయిల్ మార్చబడుతుంది. ఇంజిన్ ఆయిల్ను సరైన సమయంలో మార్చకపోతే ఇంజిన్ భాగాలలో ఘర్షణ ఏర్పడవచ్చు. దీని కారణంగా ఇంజిన్ యొక్క భాగాలు దెబ్బతినే అవకాశం ఉంది. అందుకే ఇంజిన్ ఆయిల్ని మార్చడం అవసరం.